విష్ణు సహస్రనామ స్తోత్రము పరమాత్మ స్వరూపము 65వ శ్లోకము. విశ్లేషణ శాస్త్రి ఆత్రేయ గారు, ఆకుండి శ్రీనివాస శాస్త్రి గారు. 65వ శ్లోకము. శ్రీదా శ్రీ సహా శ్రీనివాస శ్రీనిధి శ్రీ విభవానః శ్రీధర శ్రీకర శ్రేయః శ్రీమాన్ లోకత్రయాశ్రయః. అర్థము. శ్రీదహ సిరి ఐశ్వర్యముని అనుగ్రహించువాడు. శ్రీసహ శ్రీదేవికి అంటే లక్ష్మీదేవికి నాథుడైన వాడు. శ్రీనివాస ఆధ్యాత్మిక సంపద గలవారి హృదయమునందు నివసించువాడు. శ్రీనిధి ఐశ్వర్య నిధి. శ్రీ విభవానః సిరులను పంచువాడు. శ్రీధర శ్రీదేవిని వక్షస్థలమున ధరించిన వాడు. శ్రీకర శుభములను అనుగ్రహించువాడు. శ్రేయ మోక్ష స్వరూపుడు. శ్రీమాన్ అష్టైశ్వర్యములను పొందినవాడు. లోకత్రయాశ్రయ ముల్లోకములకు ఆశ్రయమైన వాడు. విశ్లేషణ. అఖిలాండ కోటి బ్రహ్మాండ నాయకుడైన ఆ పురుషోత్తముడు జీవులకు అష్టైశ్వర్యాలతో పాటు ఆధ్యాత్మిక సంపదను అనుగ్రహించి స్థితి కార్యమును సమర్థవంతంగా నడిపిస్తూ ఉంటాడు. మానవులందరిలో ఆత్మస్వరూపంగా ఉంటూ వారికి ఇంద్రియ మనోబుద్ధి అహంకారములను ప్రసాదించి ఈ రెండిటిలో ఏది పొందాలో అన్న నిర్ణయాన్ని వారికే వదిలేశాడు. జీవుల దృష్టిలో ధన, కనక, వస్తు, వాహన, భూ, గృహ, క్షేత్ర అధికారములే అష్టైశ్వర్యాలు. వాటిని పొందటం కోసం జీవుడు భగవంతుని పేరుతో ఎన్నో కామ్యకర్మలను ఆచరిస్తూ ఆ మాయలో పడి తనకు తెలియకుండానే తనలో ఉన్న భగవంతునికి దూరమవుతున్నాడు. కానీ పరమాత్మ దృష్టిలో శాంతం, సహనం, క్షమ, సంతృప్తి, సంతోషం, దయ, దానగుణం, నిష్కామమే అంటే కోరికలు లేకపోవటమే అష్టైశ్వర్యాలు. ముముక్షువులు వీటిని పొందటం కోసం ఎన్నో జ్ఞానకర్మములను ఆచరిస్తూ మోహక్షయాన్ని పొంది తమలోనే నెలకొని ఉన్న పరమాత్మను అనుభూతి పొందుతారు. ఎవరు ఏం చేసినా ఎలా చేసినా అన్నిటికీ సాక్షిభూతంగా ఉంటాడు ఆ శ్రీకరుడు. తదుపరి శ్లోకంతో మళ్ళీ కలుసుకుందాం.